데스크. 난 장난감 있는다고 해서. 컵라면 할까? 내일 먹을 거 아침에. 이거 한 두 개 할까 이거? 많은 거야 지금. 일로 와봐. 그러면 나 날라간단 말이야. 이거 뭐야? 이렇게 잡고 뿅. 나도 무서워. 나 날라간단 말이야. 저번에. 나 저번에 언니 뭐 일어났었다가 날라갈 뻔했잖아. 아 왜? 이제 왜 날아와? 예스터 동생. 탑대게 해줘. 결계를 읽을 수 있는 거죠. 결계가. 뭔데 이거? 이거 뭔데? 어? 있지? 어? 있지 저기. 저기 동네 오빠 불러주세요. 동네 오빠 불러주세요. 오한에서 입 바꿔야. 오한이 오네. 있는데 개새끼야.
나중에 봐.